축하해. 너 로스쿨 합격했다며? 파티하려고 케이크 사왔는데 네 엄마 왜 전화를 안 받니? 여기 어떻게 들어왔어요? 너 합격한 거 알면 엄마가 엄청 좋아할 텐데. 현관 비번 어떻게 알았냐고요? 내가 모르는 게 어딨어? 네 엄마랑 나 자매 사이잖아? 현관 비번 정도는 원래 공유하고. 네 엄마 어디 기도원으로 갔는지 모르고? 당신은 어떤 힘을 가진 영혼이기에 10살짜리 조카에게 포식지 않은 사형 선고를 내릴 수 있는가? 당신은 어떤 낯짝을 가진 인간이기에 한 사람의 인생의 치료라는 명분을 뒤에 맞춰놓을 수 있는 건가? 당신은 지금 스스로 침략해버린 포식자의 문화로 당당히 쳐들어왔어. 두려움도 없고 양심도 없는 최상위 포식자를 장악하면서 죽음을 자초하고 있는가? 그에 대해서 내게 명명한 이유에 대해서 내게 그 사형 선고 그에 대해서 당신이 내게 씌운 더러운 누명 그에 대해서 내 인생 망쳐놓은 하나의 단어 사람 속에서 살린 사람들과 어울려 살지는 못하도록 당신과 어머니 내 삶을 내 인생을 망쳐버린 거야. 당신들의 손에 놀아놨어. 그래 그렇게 난 망가졌어. 내 인생을 내 삶을 전부 다 망가뜨렸어. 아직은 아니야. 진정해. 나 좀 피곤하네. 엄마 방에 가서 씻고 쉬어야겠다. 엄마 오면 같이 파티하자.